အားလုံးပဲမင်္ဂလာညချမ်းလေးပါရှင်ဖြိုးတဆေ channel မှာကြိုဆိုပါရစေဒီနေ့ညတင်ဆက်ပေးဖို့အလှကျလာတဲ့ဇာတ်လမ်းလေးကတော့ဈေးစာသိနေတဲ့ဈေးဒီပြက်ကြီးနဲ့စိတ်ဝင်နာရှင်ဦးငမိုးဆိုတဲ့ဖြစ်ရမန်ပရလောကဇာတ်လမ်းလေးကိုတင်ဆက်လုပ်ပေးသွားမှာပဲဖြစ်ပါရစေဒီဇာတ်လမ်းလေးကိုမစတင်မီကျမတို့ရဲ့ channel လေးကိုလည်းအားရ subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်ရှင်စာရေးသူကိုလည်းကျေးဇူးတင်ပါတယ်ရှင်ဇလန်လေးကဒီလိုပါရွာဘက်ကိုဥတီကရှောင်းလာနေကြတဲ့လူသုံးယောက်ကိုနွားစာမြိတ်နေရကငမိုးလှမ်းကြည့်လိုက်ပါတယ်ရှေးဆုံးကဥဆောင်ပြီးခြေလန်ခတ်သွက်နဲ့ရှောင်းလာတဲ့သူကဗန်ဘွေကုံသာကိုစိန်လာပါကိုစိန်လာရဲ့နောက်ကပါလာတဲ့သူနှစ်ယောက်ကိုတော့ငမိုးမသိပါငမိုးနေထိုင်တဲ့ဖရဲပြိုရွာနဲ့အနီးနားကရွာတွေဖြစ်ကြတဲ့ဆက်သွားဥခုတ်ကုံကြာကင်ညောင်ကျဲစားတဲ့ရွာတွေမှာနေထိုင်ကြသူတွေကိုငမိုးကောင်းကောင်းသိသလိုအဲ့ဒီရွာကရွာသူရွာသားတွေတမကကလေးရစားခွေးရအစုံငမိုးအားသိကြပါတယ်ထိုရွာ900မှာတရားနဲ့တရားဝေးလံလာသည်မဟုတ်ပါဆက်သွားကြာကင်ညောင်ကျဲအုတ်ခုံကုံရွာတွေကပြိုချနေတဲ့ဇေဒီဟောင်းကြီးကိုလေးဘက်လေးလံကဝန်းရံထားပြီးဖရဲပြိုရွာကဇေဒီပြက်ကြီးနီးမှာကလေးရစီပါတယ်ရွာ900ဟာရွာကြီးတွေမဟုတ်ကြပဲအင်ဂျင်လေး90ခန်းသာရှိတဲ့ရွာတွေဖြစ်ကြပါတယ်အုတ်ခုတ်ကုံရွာဟာတောင်ကုန်းမြို့ပေါ်မှာရှိပြီးကျန်ရွာလေးရွာကတော့မြေပြတ်မှာရှိနေကြပါတယ်နောင်ကျောက်ရွာကဘကိုးရုံးမနဲ့အနီးစပ်ဆုံးရှိနေပြီးရွာရဲ့အရှေ့ဘက်မှာကူတပေါက်ရှိပါတယ်အဲ့ဒီကူပေါက်ဟာလူတကိုယ်စားဝင်ရောက်နိုင်တဲ့ကူပေါက်ဖြစ်တော့လေဘသူမှမဝင်ရဲကြပါကူပေါက်ကနေနားထောင်ကြည့်ပါကရေတံတွေကိုကြားနေရပြီးကူထဲမှာတော့မှောင်မဲနေပါတယ်ဇေဒီပြက်ကြီးကဖရဲပြိုရွာတောင်ဘက်မှာရှိတဲ့တောအုပ်ကြီးနီးမှာရှိပြီးဇေဒီပြက်ကြီးကိုခြုံတဲ့ပိပောင်းတွေကဟုံအုံလျက်ရှိနေပါတယ်ဇေဒီပြက်အနီးငမိုးပကြခနာရောက်တော်လဲပဲထိုတောအုပ်ထဲကိုမဝင်ရဲတာမို့တခါမှမရောက်ဖူးခဲ့ပါငမိုးကဘသူ့ကိုမဆိုရိုင်းမေးကူညီတတဲ့အတွက်လူကြည့်လူခင်ပေါ်များပါတယ်အချားရွာတွေကိုငမိုးသွားရင်လဲစန္ဒတင်ဟင်းတဆဲကလက်ဆောင်ဖြစ်ပါလာတတ်ပါတယ်ကိုစိန်လာဟာအလောက်ကိုင်မဲမဲရရရှိသူမဟုတ်တဲ့ပြင်အကျော်တင်းအောင်လဲလောက်ကိုင်သူမဟုတ်ပါကိုစိန်လာကငမိုးနဲ့တရားတဲ့သားဖြစ်တော်လေကိုစိန်လာရဲ့ဇနီးမတန်းရှည်ကဆက်သားရသူဖြစ်တာကြောင့်ဇနီးတဲ့နဲ့သူဆက်သားရမှာသွားပြီးနေထိုင်ခြင်းဖြစ်ပါတယ်ကိုစိန်လာကစရင်ငါလို့လဲအစင်မပြေလဲလို့လဲလက်ကျုံမတင်းတာမို့ကိုစိန်လာကိုလောက်ကိုင်ပေးမဲ့သူကအတော်ရှားပါတယ်ကိုစိန်လာကအကျော်မတင်းတော်လဲလူရည်လဲပါတယ်ပေါင်းတဲ့တင်တဲ့ပြောတဲ့ဆိုတတ်ပါရဲ့ဒါကြောင့်မို့လေသူနဲ့ကိုင်းကြီးနဲ့စပားပွဲစားလို့ကိုတော့စိတ်ဝင်တစားလို့လေးရှိပါရဲ့စပားပေါ်ချိန်မဟုတ်ပါကဇနီးဖြစ်သူမတန်းစီလောက်ကိုင်းသမျှကိုတမိုးတွေလုံးထိုင်စားနေတတ်ပါရဲ့အမီးရအမီးစားခေါင်းရခေါင်းစားတဲ့ကိုစိန်လာတို့အိစိန်ကောင်းရှာပါသလိုအလောက်ကိုင်းပေးမဲ့သူလည်းနေပါလာပါရဲ့ကိုစိန်လာနဲ့တူပါလာတဲ့သူတွေမှာနည်းနည်းစိန်တွေဖြစ်ကြောင်းလည်းငမိုးရိမ့်မိလိုက်ပါရဲ့ကိုစိန်လာနဲ့အတူလိုက်လာသူနှစ်ယောက်ဟာနောင်တစုံကိုထုံတာပြီးခေါင်းပေါင်းအနက်တိတ်ပေါ်အနက်အနက်ရောက်လွယ်အိမ်နဲ့အနက်ရောက်ရှမ်းမောင်းမီကိုဝတ်ဆင်ထားပြီးဘားတော်ဝဲကိုကိုစီကင်ထားတာမို့တိုင်းဆရာတွေဖြစ်ကြဟန်တူတယ်လို့ငမိုးကကောက်ချက်ချလိုက်ပါတယ်။ကိုစိန်လာထိုလူနှစ်ယောက်ကိုရွာထဲကိုခေါ်ဆောင်လာရတဲ့အကြောင်းရင်းကိုငမိုးကသိချင်မိပါတယ်။ကိုစိန်လာတို့လူစုကမျက်ရည်နေတဲ့ငမိုးကိုမမြင်ပဲရှေ့တဲ့ကိုသာအာယုံဆိုင်ပြီးလော်ရကြီးသွားနေကြပါတယ်ကိုစိန်လာအနေနဲ့အကြောင်းမရှိဘဲဒဇိန်တွေကိုရွာထဲကိုခေါ်ဆောင်လာမယ်မဟုတ်ကြောင်းငမိုးသဘောပေါက်မိပါတယ်ခြေနေကိုတိလို့တာမို့ရိပ်ပြီးတဲ့မျက်တွေကိုအမြန်ထုံပြီးတဘိုးမရှိကရွာကိုထွက်လာခဲ့ပါတယ်ရွာကိုရောက်တယ်ဆိုရင်ပဲမျက်ထုံးတွေကိုအမြန်ချပြီးကိုစိန်လာတို့လူစုသွားတဲ့နေရာကိုစုံစမ်းပြီးရွာ900တကြီးဦးမောင်နေရဲ့အိမ်ကိုခက်သက်သက်ထွက်သွားပါတယ်900တကြီးဆိုဒီကဖရဲပြိုအခုတ်ကုံရောက်တဲ့ဆက်သွားကြကိုင်ရွာ900ကိုအုပ်ချုပ်ခွင့်ရတဲ့ရွာတကြီးဖြစ်ပါတယ်။900တကြီးဦးမောင်နီရဲ့ခြံဝိုင်းတင်းကိုဝင်လိုက်တဲ့အခါအိမ်အောက်မှာထိုင်နေတဲ့တကြီးကတော်တော်မဲရင်အားအခန်းတွင်တွေ့လိုက်ရပါတယ်။ဖွာလေးကိုစိန်လာလို့ဒီကိုလာလား။ဒါလေလေအိမ်ပေါ်မှာစကားပြောနေကြတယ်။နင်ကဘာလုပ်ဖို့လဲ။ဘာမှမဟုတ်ဘူးဖွာလေး။ကိုစိန်လာနဲ့လူစိမ်းနှစ်ယောက်ပါလာလို့ဘာများလဲဆိုပြီးတော့လာကြည့်တာပါ။ကိုလိုဆက်မှာငမိုးရယ်ဘာရင်ဆက်စုမလို့လဲ
Sasu dah mahu buat apa lagi? Tujuh ini balal lu balal dah le surat itu jelo ba. Hei, eh lah Sasu dah bawa ngamu ye. Sasu dah mahu buat apa lagi? Ni ane hari mati biro Sasu biro. Ngalih nazar itu asal ayam me. Ina asal me yang la apa lagi? Ni bezin ngamu ye. Hai nama ye nyamui masuk lu. Ah ngah bezin lagi ba me. Ni tu masih bula, betul le apa lagi? 同事们，原来我超多了你妈不？你们这个不啦？这个不怕的耶。哥哥，你看你那意思是啥子不咯？俺来哪趟先来我们个么爷？好个怕的。俺们个，俺要他把事业给别人谈比。俺们这个是个表单，你给我拿上来吧的。自己，你要是要这个，自己也对人老的，不要来家了，容易啊。这个不要来家了吧？ Jauh nama ikut lo, mana jauh lo, mana lagi bateri. Tua, tuh yang layung tapi angkoh mah. Kita so, lain kali saya gubjau bawa om ya. Angsi lah, ni mepi piala itu ka? Okey sih. Ngamuka, tuh jinai kau sih lah, piala so ni dia sekarang ni ko, ada cara naso ni bari. Di lo tuh jia, orang kah siang mana jaga? Piala piala ko pergi ni deh. Lagi lo tayang bi, siang ini jam berapa nak lo yalo sih? พี่ไอ้พี่ดูแต่ว่าเบบี้หรอรู้ยังไม่เวสุดจะวัดเหตุการณ์เลยเสียดีกว่าก้าวหน้าพี่อย่างรู้ยันดีเบบี้ไม่ได้ก็ใช่หน้าพี่อะไรเดี๋ยวสก้าก็จะเรียกมางั้นโมยังมีคนนับไปเลยนี่จะตัวอะไรคุณไม่พี่ไหนมือใส่นะรู้หาตัวเอ๊ะเสียดีจ้าเราคุณไม่เอาใจฉันได้ไหมเนี่ยเสียหน้ามาของตัวจี้อ่ะคุณไม่พี่ไหนมือใส่นะมีเรื่องพี่ไอ้พี่ได้จังกูก็เอาที่เรื่องตัวไปเรื่องเราเด็กขยันรู้มาเล่าบ้านเนี่ย คุณไม่พิวไหนมั้งจีก็เลยพี่อาเส้นเบียร์ยังดูยาลงชั้นหน้าจะไม่เกี่ยวเอาพี่ลงยืนในยาอะไรเลยอาไม่พิเศษยาบ้าบุเจ้าดูการจะช้าได้เสียเลยหรือไม่ฮะบุตรจีถ้าตัวมาดูข้ามยาวเสียบ้าบุเจ้าก็ยืนตรงคนนั้นเลยด้วยเจ้าสุดจะมาเลยทำไมแม่เจ้าคุณไม่พิวไหนบุอาพี่ลงเลยพี่เจ้าแต่เส้นนี้จะลำมาข้ามยาวเลยแต่เสียเนี่ยแต่ละเดือบุเลยไอ้ดวงอายยังไงก็โอชุดเอ อายาเด็กจีอุเพเชียสุราเจ้าเย่เพเวไต่เสียริกาเจ้าเย่เพสิมาคุยไม่ทำเวเน่ไต่ดูจ่าเลยพี่เอ็บอยู่น้ากูไปถึงมาไม่ต่อยเจ้าบุตัวกูเลยไม่เป็นบุเจ้าดูการกันเลยตาสุรอายาเย่น่าเลยจ่ารำฮะบุพี่เอ็บอยู่นี่ด้วยก็เจ้าดูเด็กสาวลูกเก่าเลยนี่ยาบุเจ้าดูเลยไม่ตีบาบุพี่เอ็บอยู่จีน่ามาป่วยทูบีรอซีเร่ดัทฮาราดุยเลยบีรอพี่เอ็บก็รออยากเลยที่น่ะ พยายามจีน่ามาป่วยทูบีซีเร่ดัทฮาราดุยโลพยายามก็รอจ่าเลยเบทีน่ะเราเดี๋ยวเจ้ารู้เลยไอ้เนี่ยกูอยากเด็กเข้ามาไอ้ลุงเนี่ยตีนีรากูมีอะไรรับไปตีอะไรมาอยู่ตีอะไรมาเข้าพูนอชาการทางเราทั้งไปรอไอ้ลุงเนี่ยพี่บีรอตีนีรักเจ้าเพียบมาเบไอ้ลุงเด็กก็ได้เสียริมตีอะไรสีเบาตาลูกว่าตีจี้อะได้เสียจีดูเบไหมยังอยากจะไปดูบุเล่ เอาใส่หน้ากูเปียกๆทาเลยได้หน้าบองๆไม่หรอเจ้ารู้กันเดี๋ยวพ่ออยู่ไหมเอ้ยเดี๋ยวพ่อในงานนี้พยายามกูเปียกๆแบบเปียกไปรู้เลยนี่จะมาอุ้มยาไต่เสียยาพยายามเปียกจังหวะขมยังอ่ะไปรู้เรื่องตีอะไรใส่หน้าเปียกๆอะไรล่ะเอาใส่หน้าเปียกๆทำมาหูตัวจีพยายามเปียกได้กูเจ้าตีหลายจ้าบีจะไม่เสียเดียวก็อยากให้กูใส่หน้าในตัวไปรู้เปียกๆสูบเปียกตาแค่จ้าละใช่ต้องทำไม่เจ็บมีละใส่หน้า เอาใส่หน้าได้ไหมใส่มาบุตรจีใส่หน้าบ่เปล่ากูอยากกูเดี๋ยวข้าเปลี่ยนไปบ่รู้เดี๋ยวก่อนมีหน้างานในด้วยไหมเจ้าหน้ามาใส่มือเลยตาจีอ่ะดีเสียก็เจ้ากูตาจีสีกูไล่บุกใครลูกเขาลากให้ได้ปะข้ามยาลูกเปลี่ยนยาลูกเปล่าเจ้าก็รอข้ามไม่พิวไหนบุข้ามไม่พิวเลยเปลี่ยนยังบ่เปล่าว่าจะสู้เอาทุ่งยี่ตาจีเฮียงสิละอาว่าทำไม่พิวเนี่ยนี่เลยเปลี่ยนไล่ดอก กูใส่หน้าเนี่ยได้เสียสุดดูดูก็เปลี่ยนโมหันไปในใจเสียมาเบงั้นโมเลยเองกูมีเปลี่ยนน้อยไปเลยรอบ้ากันเลยตอนมันจะไหนจ้าบ้าละพยายามหาได้ดอกไม่ได้ยาละอ๋อรอไปสอรีจะได้ใช่ไหมเอ้ยได้เสียสุดเลยดูดิเปลี่ยนน้อยจ้าบีละดูดิเอ้ยเราไม่ตีบุพเพอตัวเอ็มก็เสียมาละกี่เมย์จะน้อยเปลี่ยนอะไรกันละใส่หน้าเลยดูไม่ดูเนี่ยปังบีรอช่วยเอาดอกข้าไปดอกมาบ้าละอ่ะพี่รู้เลยพู ได้เสียอะไรล่ะยิ่งช่วยกันรู้เลยก็กำมันยาระบุบอกว่า
Aduh tapi, ngaruh deh boh. Seri gua sana yang main dawai sih ada mah. Agak masalah nai lo sih. Abi bekerja ada mah boh gua. Apa biar deh sekarang ngamuk a nam leba. Toto le, tu seri biar sih aja gua lo. Ane aja jauh barai. Tu seri biar sih ni gua ngamuk macam kena ya kayak buarai. Tu seri biar sih ane gua ngamuk macam kena ya kayak buarai. Hal ini kerja biro, biro jauh biar sih ni deh seri jigo. Betul mah biar biar jalan mu. ชาวนาเรียนยังเบิกค่ะยังสิงห์ก็ไม่หนีไปเลยโยชาตัวเรศรีที่ไปหาเลยอบอุ่นจีเกตุพี่หนีไปวิเศรษฐีพี่จีเหนียดไว้มาเลยชาวนาไปเป่าหนีก็พ่อองเลียชีไปเลยทศเศรษฐีจีอ่ะประตูก็ดีเกเรแต่เป็นทุเรศรีรอลูตุมนี่ยังโดนเลยมามีดีทุกอย่างที่ท้าเขยได้กูเลยจังไงอะมาดีทันใจเลยตุเรศรีแม่ยากามาดีจ้าวะโตต่อเลยดีเชิดตุเรศรีรอชีไปเลยทศเศรษฐีก็ งั้นโมยเอ๋พ่ออุ้มมังทอนเองงั้นโมยเอ๋พ่อเลยงั้นไอ้ตัวจีอุ้มมังนี่จ้าก็อยากก็อาจจะเรียกตรงนี้ชีวิตเพื่อเด้อพ่ออุกลาสตอนอยากก็อพาร์ตเอ๋ใส่เน่อุ้มมาจีโร่พี่จ้าวะเลยพอตุเรียนมามาอาจจะเงยตรงสูรูงั้นโมยเอ๋พ่อเลยพี่เด้อไอ้ตัวจีอุ้มมังนี่พี่ปาร์เลยอุ้มมังนี่เอ๋จะหาคนในเซจอนี่บีอุ้มมังทอการอ๋อเชื่อใจด้วยกูชินีวิญญาณนี่บ้าบี พอตุเรียมาแต่ยังโอเมนจ้าตัวเล่แต่มาจ้าไปเลยตอนไหนล่ะนายเล่านายกายนายจ้าว่าตีเลยทุกชาติก็พอตุเรียอารมณ์ฮะแต่ตลอดชาติต้องจ่ายเงินเพื่อไปเลยงั้นโมยเอ๋พออุ้มมังทอนเองอุ้มมังนี่ดูฮะนี่ก็วางไว้เลยเพื่อจ้าว่าเลยอุ้มมังนี่ฮะมาโจโลมียาเลยตัดเดียวสิบีโมยเอ๋บาเซวินาเดดอุ้มพี่บีส่วนนี่ชาติเพื่อไปเลยแต่งาใจนี่บาสิบีเพื่อเดชเซวินาเชี่ยมังโจฮะ ตัวเขาอยู่ในใจมาเหรอบ้ามีบ้าเลยไปใส่ในเลมีมาเลยทุกเจ้าจะไปยังใจในกูเลยวันยาลูกกันไปเดบีน้าเจ้าเจ้าน้าสาวเจ้าในกูเลยลูกกันไปเดบีทุกเพื่อไปกูมองช่วยทุกเจ้าจะก้าลูกเสียพี่มาเลยสุดเรื่องมือเดียวกูกันเรื่อยสกัดตาเจ้าเพื่อไปลูกเสียพี่ในมือเดียวกูมองช่วยเลบบอกกูยอดดันเองก็จะเจ้าอยู่ตัวเพื่อตัวเดจ้าดีก้ากูมองช่วยทุกเจ้าจะได้กูเพื่อไป กูมองช่วยกูไม่พากันสิงห์กูมองช่วยนี่มาตัวจีมวยเฮาเนี่ยไม่รู้จะมวยดีก็ถ้าเจ้าหนีได้เดี๋ยวเลยอโมก็จะบูบารีอโมยังมีบ้านนะบ้าก้าอโมก็จะต้องเหตุใดมาเป็นสมาตัวจ้าบารีมีดียองกันเลยสมาตัวใครรักกูเลยอพูกันไม่เบียดเบียดรู้เรื่องอะไรยิงงูทบไปท่าจ้าบารีตัวบ้าตัวเลยพากินเองมีกินอ่ะพี่ยาบิวได้กับเพียงคนตัวจ้าเรือรู้อโมจะดีแค่อะไรน่าจะเลย พากินเองมีกินกูด้วยรู้ด้วยเนาะพี่ยาบิวได้ในตัวไอ้กูมาจากคณะตัวยาวทะเลชีวะเลยอากูข้ามางมวยเหตุฮะแต่เช้าเนี่ยชีนี่บาบีพี่ยาบิวมาได้ที่แกชีดูแลพ่อเย่ชีลาบอกว่าพี่ยังขับไปเชียงเนี่ยขับอยู่ในทะเลพ่อดูเลือดจริงเนาะเปียบยาลาบอกว่าทำไมแม่พ่อเปียบยาเลยจังหัวเราประตูมาเปียบมาเปียบบุรอมาเชียงเนี่ยกูดีจังมาเลยพ่อ แต่ดูก็มันเบี้ยวบาบูเลยก็ได้เปียบอะไรโยชาเนี่ยเสียดีจ้าก็สวยเนี่ยบางเรื่องนี่บ้าชีกันบีฮะเนี่ยบางอ่ะมันได้รับบาลาพ่อเขาเดือดรู้เลยท่านเอาไปดีก็ไปยินเอาไม่ได้จ้าวันใดดอแต่ไม่ท้อยามาเย็นได้บีถ้าเปียตัวเลยแต่ไม่ท้อยามาเย็นจะสักแก่มาจีเดียวเนี่ยดูจะสักแก่มาไม่แต่งด้วยเนี่ยเชื่อไม่ดูฮาเลย ท่านเอาบริการในทวีปยี่เนี่ยอากูนี่อยากกูอยากลาเขจ่าเลยท่านเอาบริการในปีหลังจ่าเลยตุลีก็ดีใจเราชี้เลยลูกสุจ่าเลยตุลีเนี่ยดูเวช่วยงูเจ้าแต่ไม่ได้มีอะไรปลาลาจ่าบีโมอามาจีเนี่ยดูช่วยตาดีพี่เดพยาเส้นดูหลอดสุเลปลาลาเขเลยเอริเซงก็ฮอลลี่นี่ยามาอยู่ในอาเบสิเกเดลูกสุจ่าเลยเอริอยู่ในยากาอย่างเจ้าอยู่ในสตาร์ยาเบลูเลยเอาล่ะพ่อ จ้าไก่ดูโอ้โหกงโนกายอ่ะเราไปที่ไหนอยู่อะไรก็จ้าไก่โอ้โหกงพี่เอ๋พี่โอ้สบิโร่มีเบี้ยแค่จ้าละจ้าไก่สุดเลยอยู่ก็ท่านตาคนนี้ก็หนีไปแล้วเลยแต่ไม่ท้อยามาเย็นที่สาแก่ชูจ้าไก่แข็งอะไรเอ้ยนี่อากูจ้าไก่ยาสบิโร่มีเบี้ยแค่ไหนลูกสุดเลยอย่างเจ้าดูสตาร์ลูกาโร่เอ้ยนี่มาเป่าเดียบปีนี้กูเสียพี่บิโร่เข้าใจรึเปล่าโอ้โหกงสุดละกันเลยเสรีดีโร่ตอนนี้ยังกูดูบิโร่ Kamu awak dekuk kau jadi? Eh ni aku kau kau suruh bilau amit dengan dia.
Hanya juga ro, biasa amlo ro buat bawa lule ye. Jadi ha berong hari ha, biasa tola lepo. Nado, biasa apa mekwe? Okay po. Tapi ini toya mai nago, bayi nang yang dari gak lain bilang hari ni ro. Di ni aku yang ni terasa kahwin le, akan jauh nabo kwe. Dua le mian ro. Saya ye kaga le kahwin ni bi. Mai biasa siye la ro, tapi ibu bincar le. Nang jauh naga kure mai ibu bincar le. Kurang aku memang dah turun garo, lo tua dah lah sura mati naik bu. Eri kuga, lulu kau jauh naik yang masih biar. Atau malam mahu main ni lo, jangan ni nama mahu hingga bu. Tapi ni turun dega, kami ni turun kau tak tempat de. Ina cakap kau lecet lau siapa kau ni, macam ni lecet cakap, nongjai ni bawa lau berjalan de. Macam ni kau dah lecet de, senjena orang dia lekik ni. Tapi macam ni dia dua bawa lau tempuh garo. แต่บอกเขาเนี่ยเลยเอริแต่มูกาเจนี่ลูบีลาจ่าเลยมูลมีเจ้าก็ตัดเพี้ยตัวเต็งหน้ากูแต่พอมาจ่าลูแม่จีก็ทาร์เรคมาแม่จีเนี่ยแต่มูรู้เชื่อเดินพี่จ่าเลยแม่จีก็แต่มูก็โยนเดทาร์บีรอแต่มูเอพี่อันนี้เลยใช่ไหมเบ้แล้วต้องโน่ทาร์เนี่ยเขาก็เข้าพี่บีรอตั้งหลายเดอู้เชื่อเดินยศอะไรจ่าละพ่อเย่ยศอะไรเราไม่เบี้ยวผ่านเลยลูเลยเขาไม่ต่อเลยแต่มูเอชาโก้แบบเชื่อเป็นไรบีรอ หลังก่อนหาเรื่องจีเมย์มีมิวไล่เดเร่ฮะแต่โมกันหาเรื่องท้าเอาหนี้สิมาคุยชีเดเร่เลยพี่แต่โมยังท้าวเพียร์นี่ยาละเลยพูเอ็นหาดอพูเลยมาดีบุกเอ้ว่าแต่จีเร่เซ็นเซอร์ที่นี่หลังเกจาระจะเปลี่ยนเปล่าอพูเย่เอ็นที่ใช่ไหมเพียร์นี่ยังเดือดเลยแต่ไม่ท้อยามากูมีแรงชาจาระจะใช่ใช่มาตัวก็ดีรอเมย์สุราเราสาธาจาระ ช่วงเงี้ยเจ้าตั้มเรียนมีอะไรแต่ตาบุกอะไรไม่พี่นายโนบุที่รอเสรีเดสุโกดีแค่บีรออเมจิเป็นสาวหน้าเด็กเส้นนี้รอเนี่ยดูช่วงเงี้ยเจ้าตั้มเรียนมีอะไรกูทำหน้าเทจ้าบุส่งพี่อะไรจ้าเลยไอ้ลูกเย่แม่ดูเอาแม่ไม่ได้เรียนเนี่ยดูช่วงเงี้ยดูกูบาสเรีเดบุด้วยเสียใครโนรับบุมูรันเย่เจ้าก็เรียนอะไรกูเสรีเดบีชอบพี่ทำบุเบสุรอที่รอมาบาเบสเรีเดบุเจ้าเนี่ยพี่อาเป็นรู้เสรีเอ็มยูดีทาร์เลยสุราห้องเงี้ยสี่เด
ก็ยังตายอยู่ยาเลยนี่ก็จะตายอยู่ยาเลยนี่ล่ะจะเลยตัวเรียมาเซรีเป็นโหดเดือบเลยเป็นยังเป็นยาชินีเล็บไปเลยสบายไหมฉันนี่จะจัดด้วยเสถียรเลยพี่ตัวก็เป็นยาชินีเล็บเข้าใจบุเลยเป็นยังไงด้วยเสถียรเป็นยาชินีมาบ้าจ้าเลยพี่แต่ไม่ท้อยามาเยอะที่สักแห่งไม่จีก็ดีล่ะแต่มาดีชีตัวมาเข้าเลยรอเซรีเดือบเลยต้องยังเดือบมาไปข้าเลยก็เลยจบีมีข้าตัวเลย เซรีจีก็มีข้าตัวเลยใช่ไหมเซรีเอ็นนามาชีเร่มามาไม่ตันเลยเชื่อไม่ดูเอ็ดตัวแม่ยาเลยเซรีพี่บีรอเตะสองคนยาเลยเซรีเบียวจ้าบีรอปีเดียวตัวเรียมาแต่ไม่ท้อยามาเยอะที่สักแห่งไม่จีเล่ไปเลยเบียวจ้าเลยเซรีก็แม่จีเอ็นขนาดกูเอาไปกูปีตัวเลยพี่เบียวนักหาตีนยังก็แม่จีเอ็นเล่าเนี่ยมามาไม่ตันเลยเชื่อไม่ดูเอ็ดขนาดกูเอาไปไหนกูเนี่ยทารีนี่ยาบ่ ฮะเดี๋ยวลุงอยากไปพินิจเลยใช่ไหมเจ้าหน้าที่คุ้มสูงเกินพี่ลุงเจ้าหน้าที่เลี้ยงผู้ดูเลี้ยงน้าเลี้ยงลูกพี่ยายน้อตัวตาแค่ไหนตัวเลยเสรีพี่บีรอตีตาเลยตัวเลยอ้าวเสรีเดี๋ยวมาทำอะไรทารายยันนารีโก้เช้าเช้ายามเองยันนารีโก้ลายาบีรอจุงเงินเดือนมาเดียวอาเดี๋ยวโซนเดียวยามเองแต่พี่บอกว่าเอริพี่ยังจะอยู่ไหน สตอยากกับยาตุยาดาริกาเลยช่วยเจมิโอเซ่ไล่ไปทับนาริโก้เช้าเช้ายามเองโอเคยูเอ็มเช้าเช้าแค่ยี่อาเดโซเน่ตียามเองยูอันเนียสโลนี่ลองพิจารณาไม่บอกกูอเมจิเอเจนซากะเอเยนเจโน่เจนารีโร่พูดมาพิจารณาบุลุลีช่วงงานยามันที่ทันยาได้ตุเดียวกับที่สามีปีโร่พยายามเดินกูพิจารณาพิสิโลเคเมสุยเอริลุยอดียาลอยอยู่เขาเขยายาเลยเมลุลีโอเคปุ เอ็นี่มาจีก้าตีตัวอยู่ละขณะกูเอาไปดูลมพี่นี่มาโรมาตีเป็นหิวะมาละกูเอ้ยแล้วสูเอ็มจีเล่ถ้าขณะกูสั่งนี่มาบ่เนาะพูตีจาระบ่ลุลี่เอ้ยตัวก้าอุตส่าห์สั่งนี่พี่นี่มาบ่เนาะไต่สูเร่ได้เป็นเอ้ยอุตส่าห์สั่งสูเร่สกากูอ่ะพูชิมยามเอ้ยโอเคปูไต่สูระก้าสูเป็นลุได้เป็นยาเลยเอ็นน่าไต่สูระ
เนี่ยนารีเอ็มยาวมีอาสูบไฟเนี่ยชินีเดนียาบอกเว้ยดูเลี้ยบอยเลยเอาซาตังสุราเอ็มยาวมีชินีเอ็กเว้ยมีมีไปใส่เนี่ยยาวุธุอุปมาเสวยแล้วเนี่ยสิจ้าตีเล็กขามาไม่จุดลบเฮเอรียาวุธุเรียนามาเว้ยแต่เว้ยเลยชินีเดจ้าเลยตัวไปใส่เงี้ยเนี่ยยาวุธุเรโกตัวบ้าก็อยู่ตามมาไม่รู้ล่าจ้าบุตัวไปใส่แกมาลูกคอเร่ตัวไปใส่พี่ลายยาเร่เอ็กกูตัวแกลายเอ็ดาวานเนี่ยนี่อาชาเร่ เอ้ากูไปด่าลูกเล็กคนเดียวเลยโอเคพ่อนั่นคือข้าได้ไม่กูเอาส่งยาเลยไม่แน่ช่างชาวขันท่าขันยาเลยไปด่าเลยสิเดตุลูกาโรยศิโยกูช่างชาวยาเลยไปด่าแม่นาได้กูช่างชาวยาเลยไปด่ายอดกากูช่างชาวยาเลยไปด่ายอดกากูช่างชาวยาเลยไปด่าสิทูเรกามาแต่เพื่อนยันตุลีได้สิได้ไม่แน่สิติดรอได้กูช่างชาวที่เลี้ยงเอาลูอันมีมีอันเท่าเชียนไปยาเลยไปด่าเลยสิเด เสรีปทุนในธรรมนาเรโกสั่งเจ้าเดไปด่าเรื่อยเสรีดูแลเรื่อยเปลี่ยนใจเลยพยายามตายสุดาเสรีปทุนได้มาธรรมนาท่าเรียนนารีเจ้าแต่เป็นมีอะไรบอกลุลีเย่ยาตัวอาพีโนธรรมนาเทจาระก็พยายามเชียร์ได้ดอกมือดอกรีจะให้ทำยังไงเดี๋ยวจะดอกรีว่าลุลีช่วยงวยเจ้าแต่เป็นมีอะไรกูธรรมนาเทเลยยื้อจักรอน้องเป็นน้องผมเป็นมีสาวพิเศษเลยทำไมแต่ตอนนั้นจูดแต่ต้องพิเศษบอกยื้อบีแต่ผมไม่เพียงหาย แต่ผมไม่เพียงหายแต่ผมจิ้มอะไรยังอะไรกูเท่าเดิมบีทำนาท่าจะรับบอกเว้ยเอรียังอะไรกูคอยอยู่ไหมไม่ใช่ได้ที่เดียวยังงานเลยก็คุยในมือด้วยไปได้ผมทำอะไรกูพยายามอะไรก็ยังไม่ได้ยังแข็งใจทำมาโม่พยายามอะไรก็หาไม่รู้อยากได้เพื่อแกไม่สุ่ยไม่อยากน่าเสียไม่เนี่ยสิแข็งใจเลยแต่น่าเศร้าในไม่จีเล่บากูเลยได้เนี่ยบีในไม่จีเล่บ้าอย่างไม่เนี่ยเศร้าเฉาท่าใจเลยช่วยกับไอ้เบี้ยจุลลู ก็มีใครมาตุเรโกก็มีบีตุเอตานเนสเดจาร์เลยเดนารีโกสั่งจ้าเลยตุเรโกโอซาสังลุลเรโกขอจ้าเลยเด็กเก่าตุโรอาลุงฮาไปด้าสุดเลยไปด่าไปลุลีเอริเทมามาไม่ให้ดีกับไปด่าพี่เดไปด่ากันรอเด็กโกเอริวานเนี่ยพี่ส่งจ้าเลยตุโรก้าอุซังอุยบิจ้าเลยตุโรโกรอตายโชว์รู้สุจ้าเลยลุลีตุโรก้าเสียงหาบิจ้าเลยกูตัวแกเจ้าเดนลมีเดนเอาที่ชาบัวมา ไม่ให้ดีเด็กกูอยากจะเรียนตุเรบอกูตัวแกเจ้าไปด่าพี่เนี่ยยาไปไหมจูแกเลยกูตัวแกจูซะเจ้าผมไม่แม่เนี่ยจะอยากเลยน้องเป็นน้องมือเมียไม่ทราบพี่อาชินแล้วทำไมจูแดงไว้จ้าแม่ตุเรบอกูโอเคพ่อพ่อแกอุเล่ดอเลยอายาตัดจีอุเบกเซนแล้วทำไมไอ้ลาดูเลยเสียเนี่ยเดี๋ยวโซนไอ้ตีแกจ้าเลยจ้าเลยเด็กกูดูข่าวแกเลยนี่ไม่รู้พี่ด่าเลยพ่อ ตอนเสียเนี่ยก็คุยเงาอยู่บีโดไอ้ดูจาระกูไอ้ดอพูดอะไรกันยังจำไม่เข้าจาระบ่จำไม่ใช่เบยยังได้ยังนอนในตีไรจาระเว็บเบบีโดจำไม่โนมาแต่ตายยาโดเลยยาส่วนยิ่งพยายามไปมาเจ้าเสียก่อนเนี่ยออเดอร์นี่เนี่ยส่วนใหญ่ลูกนี่เลยช่วงอายุมาพาทุกชาติชิดเลยสุดาตีทำไม่ละลุลีไม่ได้บุพเพจะนอนตีมาทำไม่บุ ช่วงไงอาสลงมาพงศ์นี่จังชิดละฮะเขาเดี๋ยวพูไม่ใช่บุพงศ์นี่จังเลยท้ากันมาเบบูน่ารู้คู่กันรอพยายามสกปรกไปยังเลยอันนี้เดี๋ยวหัวกันไม่ยาละฮะอ่ะพอรู้ข้อที่ช่วงไงอาเย่ทุจริตไปอาสานี่ยามาส่วนอีโนอันนี้หัวลุยยาเลยข้อที่ยาลีมาตาคุณไม่พิวดากูเองจะนอกาช่วงไงลูกพงศ์นี่จังไม่ใช่ด่าลูกที่นี่ด่าลูกจังเลยพูเย่ พยายามอยู่ยันนารีโกสร้างนิยารีตุรีกาแต่ตอนนั้นจุดเดียวทำนาที่นาเรียนนารีโกสร้างนิจาระมาเข้าบุอเมจีเอเมย์เนี่ยจริงจ้าเจ้าสร้างนิยาระจุดเราตัวเราไม่พิโลอเมย์เอาไว้กูเองพงศ์นี่ยังหาตัวเองตรงกันมาเปิดกันละแต่ตอนนั้นรับไปพูยาตุรกูเจ้าเสียมาไม่รู้ละโอ้เสียบอกสักเด็กอะไรน่าเคยจ้ารอพอรู้เลยมันเราใส่ยาบุลุลีไอ้น้าสุราอเมย์เดินจับผู้กันเลย อ่ะพ่อจะนอนไม่ได้ชิโร่เอ๋ไม่เลยลุลีอ่ะพี่แน่ไหมก้าไม่รู้พี่เราส่งน้าแค่ไหนเอ๋เรนนี่มาโร่เราพี่ไม่รู้บ้าไปใช่ไม่ได้ที่เราไม่พี่ไม่ตีเราวะลุลีก็ตีเจนเอาเลยเราพี่ยารมาบอกกูเราพี่บอกอ่ะพ่อเย่ลุลีเย่พี่มาสั่งตีเนี่ยลุลีเย่ไม่แม่ยืนที่เราส่งมาแค่ไหนกันเลยพี่ยาพี่เนี่ยเป็นตันนี่เดี๋ยวลุลีพี่ ที่รู้กูเอ้ลุลีต้องเนี่ยตายอยู่แล้วมา
ลูเลียมีบาริกาพยายามย้อนกลับยาวโตแต่ร้านก็ก็อยากเข้าเลยยังจีเดมาในบ้านเราจะจะชินเลยแล้วยังน่ากาอาจารย์ต้องเรียกเจ้ามีบาริกาอยู่แค่บีอพ่อพี่อะไรอพ่อก็ตัวนี้ยามาเปลี่ยนท่าบุเปลี่ยนไปไม่รู้ยามาท้าแค่จับบุเอ้ยยามาไปตัวนี้สโลว์จะโกลงอะไรบีลูเลียนี่เด แต่ย่าลงย่าเย็นเด็กก็คุ้นหน้ายาบีรอยิ่งอ่อนเหี้ยกันเองไม่แน่อายุเท่าไหร่มาเบ้ตัวยาบีรอส่งมาแค่ใจเลยลุลีลุลีเลยพยายามจะงดที่บีสุรอโอ้ตั้งเสียรีเน่เอาใจลากูตาสั่งที่บีรอใช่ใช่ป่ะพ่อพ่อมาทาร์เรตายโอ้ใจลากูงั้นบอกว่าสั่งที่มาเลยตั้งเสียงเงินเจ้าสุดเน่ตัวยาเด็กไปพิจารณาจะต้องยามาชีเร่ก็ใจลากูเอามาขึ้นได้คนเดียวจ้า อโมกาตรียาสิเคบาร์ดีได้สบากาได้เสียงเงินเจ้าฮะเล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 ชอบแม่ดูมาเฮาเจ้าอโมตบอบเปล่าเลยบาร์ดีแต่ตอนอยากกันนี่อพาร์ทเอเซเน่อุปมาจิโรกาโกเซนลาเน่ได้เสียรู้จังกูที่เจมาตีมาเลยเม่โกเซนลาจังกูเล่อโมกากังกังตีบาร์ดีดูเย่เล่เล่โกเซนลาเน่ได้เสียงเงินเจ้าโรกาอพาร์ทเอเซเน่อุปมาจิโรอาได้จังกู ที่มาตัดดีเขาจะไปเลยไหมอากงส่งก็สตางค์อยากกูตาบีอพ่อโดนเอซี่เนี่ยอพ่ออุปมาจีโรกูโจเรนตันที่ไปทำมาเพียงแม่สบีอโมกาดูแลมีบ้างไหมอพ่อพาเบียไปโรงเรียนลูเล่จะนอนสตางค์อยากกูตาไหมอุปมาเดี๋ยวนี้เอ๋ยเราเนี่ยไปรอมาจะลากันไหมพ่ออพ่อที่เนี่ยมาเอซี่เนี่ยกูประมาณ20 กว่าตั้มแล้วเหรอฮะอพ่อเอาไปโรงเรียนที่ไหนเลย เรื่องจริงยังยังจีนอาเทปูแม่เนี่ยกวนลูเลยเซิงหลังก็หัวกลางเลยกูสตาร์ก็ตัวใหญ่มาเด็กใครทายได้สุดละพ่อก็ตีบีบีพี่อ่ะพ่อไปตัวพี่อะไรไปดูชี้อะไรแม่เอ๋ใส่หมอเอ๋พ่อเอ๋ใส่ก็นานาไม่ได้มีบ้าบุพ่อสิ่งเราไม่ลาบ้าบุเอาหนี้สิ่งเราแน่นอนละกูไปมาจีนเอามาบ้าตีเลยลูเล่ไม่ได้ไล่ลูกพี่มาบ้ากูเอ๋พ่อเราเอ๋ใส่หนูก็ไปเบียดจ้าตีเลยพ่อ เซิงหลังก็ดูดูกลับไปรู้มันเลิกพูดได้ไหมเซิงหลังก็ไม่ยอมรู้สบีเอาหนี้กูแล้วได้ใครนะกูเซิงหลังในรอดูข้าบ้าไปกูลงเลยดูข้าอยากกูไม่กี่ท่าสุดรอเท่าที่ยามาบอกลุลี่เซาที่นี่เดชามาดูแม่งเงี้ยจะรู้เสียเป็นยังฮะไปดูจ้าไปโทนี่ก็โอ้ก็งงยามาเมื่อไรสั่งกูไปลงจุดตอนนี้จะจริงพี่ไปเลยจ้าที่ยามาลุมิงลาบุเอ ตายยังไงที่คุกคุชิบากาจ้างไงอาจจะรู้มีคนได้ตัวอย่างเลิกกันกุญยิบจ้าดีกันเลยท้องเสียไม่เพียบไปโทรเชงโอเคเอาอยู่บ่ก็เซ็งแล้วก็อาจจะไม่บีโอเคก็มึงลาสามาลุล้มจ้าทับีงั้นจะรู้กูตายดูเสียไปเลยถึงจะลาไปจอดตรงยันนี่โมก็ไม่ยามาลาไม่จีกันเลยให้หนึ่งตาในไปโอเคก็อยากกับอุปโภคทำไมเงี้ยรู้ยังเอเชียวายเดียมาสิกาลีเอซีนี่ไปเลยดูจีบานลุลับบ้า ดูไงว่าสูบีรอแต่ยังไงไอ้เพื่อนก็จะกลายเป็นส่วนหนึ่งจากเราใช่ยังเปลี่ยนยืดเวลาวันอยู่ท้ายตัวเองกันเลยใช่เปลี่ยนผู้โดยเป็นสิ่งหนึ่งจากบาร์เลยก็เลยรีฮาเลยแค่วันเช้ามีคนเล่ามาสักการณ์หนึ่งจากบาร์เลยทุกอย่างก็ยังไม่รู้ก็พยายามย้อมมางมโรมีพบที่บาร์เลยอพยพก็สิ่งที่ทำมาโอ้เส้นนั้นเงินจะรู้เสียได้ไปกูงมโรก็สั่งจีนีบาร์เลยโอ้ก็งงยากาเมื่อเราสั่งมาได้เงินเยอะลงมา งั้นเดี๋ยวเราเสียเดินไปเนี่ยโอ้เส้นนั้นยังเอ็งงานในทัศน์ตาเราเจ้างั้นโมก้าเราก็ได้แรงชามยังเข้าไปเลยงั้นเดี๋ยวเราเสียเดินไปเนี่ยแสดงอย่างการในทัศน์ตาบีได้ยุบไปกูตัวยามเอซ่าพยายามเจริญอันนี้มาชีเดตั้งแต่ห้างกูอุดีบีตัวนี้เลยก็งั้นโมเล่ไม่ต้องอาพี่เนี่ยมีบาร์เลยพยายามอันนี้มาชีเดตั้งแต่ห้างก็โยชานี่เดจริงจริงเนี่ยไม่เล่นมาแกงก็รู้สมาชีบีช่วงนี้ไปป้อนหนึ่งเนี่ยพี่เนี่ยเลี้ยงชีบาร์เลย เท่าเดิมห้องก็แม่จีเน่มามาไม่ได้เรียกคนเมียท่าเลยเท่าเดิมหูสุดเลยโอ้กูเรียกพี่บ่งดีแม่ตาเรียกเราว่าไม่ชีรอบะช่วงอายุก็อายุบาลเราในกูเลยเท่าเดิมมาเมียเนี่ยจะจูบไม่ชีเวจากอายุอันนี้ก็เท่าเดิมมาตาจะจูบเมียเนี่ยจะยาวไปเลยแต่เสียงเงี้ยจะรู้เสียเป็นเนี่ยเลยอยู่จ้าเนี่ยจะดีสิโก้มาตัวจ้าเป้เท่าเดิมเนี่ยก็ช่วงนี้ไปป้องเนี่ยกูชินเลยบี เรื่อยๆก็ติดตามเอาเด็กกูทอยู่บียี่จีเด็กกูใหญ่ตัวจ้าบาร์เลยเด็กเป็นเด็กใหญ่ตัวทาร์เร่
แต่ตั้งเอาเรื่อยๆอ่ะอันนี้อย่างโจมีเนี่ยสิกระทำแก่ตัวแบบเป็นเลยที่น้องกายยังไล่จ้าไปเชิงอะไรลงไกลตามูไปโซ่ชงหาเรื่อยๆก็ดูเดี๋ยวนี้อะไรกูก็แค่เนี่ยจ้าดีได้ไม่อยากยังมาเกี่ยวเบนเนี่ยแต่มาถ้าเอาลูกงมูดีเหรอใช่ไหมที่แค่เนี่ยจ้าไปแต่พี่เนี่ยแต่เขายังกูยังรักแค่บ้าบีเรื่องอะไรวะเรื่อยๆอ่ะเดี๋ยวยี่ล้านแต่นี่ก็อับปะไม่ว่าจะได้กูลงหาเลยได้เสียเงินแต่นี่ไป เสกองเงี้ยสิแม่ลินหัวอุสุกาเสรีเบี้ยจีเนี่ยโดนเสถียรกูเขาถูกเขาเปลี่ยนกู้จีแต่จีเนี่ยเปลี่ยนไว้ในจ่าไปเลยอันนี้เอาไว้ส่งวัฒนธรรมเงินในจรวดเสียได้เป็นเฮียฮะแต่ในตอนนี้ได้ไล่เอาออกมาด้วยมาเก้าสัวได้เกิดตัวพี่ในจ่าไปเลยขณะจ่ามาไปเงินในจรวดเสียได้เป็นเฮียเลยอันนี้เอาจูดีขณะได้ซีด้วยมาที่มีเงินไทยมีเงินแต่ในจ่าไปเลยเงินในจรวดเทมาทุกคู่ยุโสนี่แตงกู งั้นจะรู้เท่ามาทุกคู่ยุโสนี่แตงกูงั้นมูจ้าหนียาไปเลยยี่ดีการอะไรไม่ได้ในกูยุโสนี่แม่ไม่ติดต่อเลยไปยี่ดีการอะไรแต่ยังขาดอะไรมาหัวในใจเลยงั้นมูตีหนีไปเลยได้เส้นนี่เดี๋ยวนี้ยังกูทุบไปแต่เสร็จจะทุบไปได้ยังงั้นจะยังจะเข้าเดนไอ้เจ้าว่าแต่นี่ก็แต่ตีมือจีนทาวเวกเอาลาไปเลยทุบใช่ไหมตอนแรกแต่งกันตัวแต่งจ้าลายยาไปเสรีเบี้ยจีนนี่ด้วยมาแต่เนจีด้วยกันเลย อ๋อเหี้ยสุญญ์นี่เดี๋ยวแต่ในกูจะไล่ยาไปเลยกูเชื่อแล้วจ้าเสงอาไปดูเลสุดละแต่บอกว่าจะไปละงั้นจะก็แต่กูเข้าไปเจอเลยแต่อ๋อสาวกาลนามูงั้นมูก็ได้หน้าจานียาไปเลยอ๋อเป็นยามเสียงยานี่เชื่อจะเชื่อแล้วจ้าอ๋อคนนี้ได้เชื่อยามไรก็ลงจุ่มยาตัวเสียไหมงั้นมูก็ที่นั่นแหละจีเนสมาไป เสรีเบี้ยจีเอ็นเอาการทลายเลยทุกอย่างกูมีลายยาไปเลยฮะนี่ชัวเสรีน้องก็ทลายเลยตัวกูมีลายยาเลยใครมางั้นโมเลยได้เอ็นเอาพี่ตัวบีน้องก็ลุกในทัศน์ธรรมูภาษากูเล่นในการไล่ไปเสรีเอ็นเอาประกาศทลายเลยตัวเขาอุตส่าห์จะมาเอาเพ่กูมองจะพี่ไหนไปเลยกูมองจะอยากแค่หน้ากูบ้างมาวันนี้ก็ยิบไปท้าจับบีไปเขาหน้าไปมาเลยแต่พี่ทางนี้จะไปเลยอ่ะไม่งู รู้สึกอะไรอย่างบุ๋มเหรอมีประตูเลสุดาเพี้ยเซงงั้นไหนมีก็มองชูอีสิบพวกกับปัญญาทอจะมึงปัญญาทอบ่อามาโน่ยังรู้ยังกูจะแต่งงานยังพูดด้วยลาตรีไปละเสร็จแล้วไม่สวยเนาะงั้นสมสูเน่ส่วนอันนี้เดี๋ยวมองชูเถอะมาปีเปลี่ยนขยันละเลยสกัดแต่งจะลายยาละโมงั้นโมเล่จะแต่งนี่เดี๋ยวเพียงแค่ท้าตัวไปเลยไม่งั้นลูกเล่าอุตส่าห์ทำละลูกจะไปอุตส่าห์ทำทำไป พอที่สี่เด็กก็อุตส่าห์เรียกกูไปถูมาอยู่โรงพยาบาลสักชั่วโมงก็ไม่เห็นทำเห็นไหมไม่ได้มาสายก็เลี้ยงกูกูตัวบ้ามีพี่รักกูเลยงามยังมูอามาโน่ไม่อยู่นี่เนาะแต่ติดใจอะไรบ่กูมาช่วยก็เอ็งเล่นไปกูไปกูเซ็นอะไรเด็กเข้ามากูมาช่วยเด็กไปเด็กมาเจ้าเสียกันละอ๋อขณะกูจีมาบีจะกูลงมวยมีในเนี่ยปีนี้นี่เด็กตัววัยจีอ่ะเดี๋ยวเดี๋ยวถ้าบอกลาไป ดูนี่ยาสาวเรามีมาบีแค่นาโกก็เจอในกองสาวเราชิเมตระวาจีเอ็มเลวนี่ฮะเลยโอ้นี่เดี๋ยวลงสาวเราแค่ชิบีแต่ยังนี่เนี่ยจะไปเลยอามาโน่เอ๊ะเสียเปลี่ยนยาบ้ากูมีเนี่ยยาละก้าไอ้ยังไม่ได้ไปอามาโน่งั้นจะเนี่ยกูมาช่วยดูเลยอีโดมีบางสิ่งจะรักกูที่รู้ได้จ้าวงั้นจะรู้อันนี้กูไม่ได้มาตัดดูตาบุบีเส้นไรเสียมาเบ้แต่ส่งเดียวกันนี่ปกคงกูกันเลยได้จ้าวแค่จีไรมีไปเลย อันนี้มีอะไรน้ากูมาตอนนี้ลุลีอีอ่ะพ่อเป้ชิวอาจารย์ไม่ท่านเนี่ยพ่อก็เลี้ยงโยกุนนะแค่มาเดบีอาจารย์ไม่ท่านเสียบุรีแต่เนี่ยจะไปไล่ดามูอ่ะพ่อก็เกาะเนี่ยไปอะไรบีงั้นจะรู้เสียได้เป็นเนี่ยกูมาช่วยดูอีโดเสียไปทางกูที่ไหนไปเลยงั้นจะก็แล้วเท่าไหร่ทางเวกูมีว่ากูต้องจะทำอะไรบีทางเวกูแล้วก็เสียเท่าไรเสียมา ทางเว้ยเด็กอ่ะนี่เปลี่ยนเลยเนี่ยท้าสิเดลก้าถ้าบอกลาไปเลยมาดากะยังเข้าบ่ได้ต้องเว้ยไม่กูมาช่วยงั้นนะกูเปลี่ยนสุดเลยบีจอมาเลยท่าเลยท่ากูเสียเท่าไรเด็กข้ามาท่าต้องการไล่เอาออกมาอย่างเด็กไปเล่นนี่ไปเลยกูมาช่วยเลยเด็กก็ท่ากูมีอะไรแต่เนี่ยงั้นจะก็ตัวเด็กไปนี่กูกับบีจะส่งเรียบเปลี่ยนสุดนี่ละกูงั้นมูมีอะไรอย่าไปเลยงั้นจะเด็กไปก็ไปเท่ากับสิ่งชั่วกูน่าอยู่เลยบี ยี่จีบอกกูชะก็การะแม่เขาบีพนักงานเนี่ยสมัยเปล่าเลยเด็กข้ามากูมาช่วยเองทางการตัววัดจีก็เลย
เจ้าหน้าที่ชายเนี่ยทวีตัวมาเลยเอริเซมาโกมาชูกาเสียกูรู้แล้วีงั้นเจ้ารู้ยังสิโกเอ็มมาไกลทางเดินทางเนี่ยหัวยังไงพี่สิไล่ไปเลยฮะเฮียไม่ไม่บาลุได้เลยสิสิพี่ตัวบีกว่าตีเบนี่เลยจ้ากาสมัยเชียงยาโรเลยมาโอโนโกฮาริโตเดมาสั่งทายาโรมาบ่บ้ากว่าไม่บาลุได้ เงินเจ้าก็ที่ดินเนี่ยเอาให้ไล่เสมาไปกูมาช่วยกูบอกกันเลยวันนี้ก็คงเส้นตัวจะไปเงินเจ้ารู้ทางกูพี่ตัวจะได้เสมาไปเจ้าเนี่ยรู้ทางจีก็จะบอกลาบีตัวสักการะวันจีจะเข้าค่ะพี่ท่านลาบารีก็เนี่ยกูเป็นน้องแม่จีเจ้าดาวน์เจ้าลงนี่เลยชาดูเจ้าได้กูพ่อมาเป็นลูกวันนี้กูมาช่วยก็ตัวสักการะพี่ได้ตระวัจีกูพี่สุไลเดียค่ะตระวัจีฮะ แล้วว่าเนี่ยสาววิเศษทารีลูกตาเต็งกูเปลี่ยนเลี้ยงตัวมาเลยแล้ววันเนี่ยสาววิเศษทารีเอ็มจีกูงูกัดที่ชาจีไล่มีมาเลยแค่นั้นกูก็ต้องขยันยันหน้าก็ขัดใจมาเลยตัวต่อเลยกูมองช่วยกูรอเอซาบงยาวาเลยไม่แต่ปานนี้เด็กกูมองช่วยเอสกากูนักแค่ไหนตัวเนี่ยตัวสักกูเปลี่ยนตัวแค่มาเลยโทรมาจีฮะอ่ะพูดเพียวเลยเอ็มจีพี่เลยไม่รู้งูดูไล่มีมาเลย อะไรเดี๋ยวจะเผาเดี๋ยวจะเผาพี่เดี๋ยวจะเผาเปล่าเสรีอันนี้ด้วยเนี่ยตัวสักข้าชิวทลายชาเดมวยมิวส่งเขาอันนี้จะรู้เสียด้วยเนี่ยกูลงทุนเยอะไปปีใครเคยนี่จะมาวิโน้ตไปสอกระโดดแต่ป่าปีละยาบีดูเลยเลี้ยงน้องอากูเจ้าเนี่ยกูไม่พูดกันเลยบีรอถึงว่ามันเบี้ยวปานเนี่ยอ๋อมาโมยันนี่มาชินเดะพูดแทงกันเลยมิวส์มีเดียวอยากแต่งกูจะลายยาละโม แล้วที่ไล่เด็กเข้ามาพ่อมาเอาเพนเอมิวต์มีเดาผิดในทางกูมีด้วยไล่ยาบาร์เอมิวต์มีวิเศษทารีวิสาหะแล้วเว้ยเนี่ยสามารถเอาเพ่ตามแม่มิวต์มีวิเศษทารีวิสาพี่ในบาร์เอเอียไปบ้านพี่บอกกับแม่เนี่ยกูแล้วอย่างเนี่ยเทียนชาดูไล่ยาบาร์เอช่างอายากาลูดรอมแม่เนี่ยกูน้ำมูกาตีตัวเลยโทรมิวต์มีกูรอแม่มีบุกเก็บวะโทรมิวต์มีหาโอซาซังลาลูลาสุราเล่น้ำมูดิจิเนี่ยมีบาร์เอ อ่ะพ่อเหรอขมยาไปดูเลยไปยังไงเลยเอ็งอะไรกูไม่เป็นเนี่ยดูเลยดูเลยเอ็งยันเหรอกูมีเดียวขยาอะไรกูไปดูกูมาไปเยาว์บ้านเองขมยาไปดูเลยสุราไปเยาว์บีบ้าฉันเอาพ่อเหรอไปมาเลยดูเลยยังพ่อกะเอ็งมาไปชินี่เลยฮะท่าท่าสู้ไอ้สังหารอบีตัวจ้าบีเยาว์บ้านสุราก้าวเนี่ยยามาหัว ดูไม่นักกองการอตัวแทนสองนี้พี่ตัวจ้าบีเอ็มยูตมีก้ากูมาช่วยเนี่ยงั้นเนี่ยจะรู้ไปกูเลี้ยจีเงี้ยเปล่าไรจ้ามูงั้นมูกันเลี้ยจีได้เด็กข้ามาโกมาช่วยกูมาดูยาโรเบยี่จีประมาณเลี้ยจานี่เดเงั้นเนี่ยจะรู้เสียได้ไปกูตามมีดูไรยาบาร์เอ็มยูตมีไปกูเลี้ยจีได้เด็กข้ามายี่ตัวเดือดอุดยากูมาดูยาโรราจาวเอ็งกูเอ็มยันพี่เก็บบาร์เอ็งกูยาวเด็กข้าพ่อกูโนบีจะจูจังเปียบใจไรบาร์เอ็ม พ่อก็เอาข้อกฎมาย้อนนี่เดไม่อาจจะจีอุ้มเอาหนีเนี่ยดูที่เอชโกมันเนี่ยอายุจะมาตายเอาจังจะบีข้อสังเกตผู้เปียสุราเจ้าอันนี้สสอายุมันจะมีมาเบอข้อกฎอย่างกูย้อนชินี่เดไม่อาจจะจีอุ้มเอาหนีเนี่ยดูที่เอชโกงูกาบีข้อยาบาร์เลยแต่จีอุ้มเอาหนีย้อนชิลาบีอันนี้จะรู้เสียเป็นเนี่ยกูจีชูราจารีข้ามาจะโกลงกับแม่เนี่ยบีเนี่ยเราหนีกับพี่ก้าแต่สองหนีจะตีกูด้วยลายใจยาบาร์เลย งโมยเอ็ปูกาอายาตจีอุมาหนีเนยดูจีเรกงงโมเปียเปียเลยได้เปียเปียไล่ไปเลยถ้าสมองจูกาจะมุ่งเหมือนซาลาบ่งโมเปียเลยได้ส่วนยิ่งเขาหนีทับเปียดูไม่นักการรู้ด่านเลยถ้าดูยาด่านเห็นดูข้ามยาวตัวละแต่เงาหนาเปียดูไม่นักการรู้ดิยังสองพี่เนี่ยบีบ่งโมแต่จีอุมาหนีกันแล้วก็เลยจะเจ้าเซเว่นเดซานาท่าหนียากันนี่ จีก็เลี้ยจีบีรอเปลี่ยนทุไลไปเลยเขาแก่พูดเลยไม่มีใครรู้กูไม่ไล่ดอเนาะไปดูกูมาเปลี่ยนมันเยอะวันนี้ก็ที่ไปไหนล่ะก็ที่ไปไปเลยพูดเลยดูเลยดูเลยยังนำมาชี้ในใครเดียวมีกูดูเลยยังไม่ยืนที่พี่นายเนี่ยกูพี่อาพูดูเลยเปลี่ยนมาหัวละอย่าไปป่ามาไม่ไปเลยสุดาเลยเขาเดี๋ยวพูดไม่ได้กับเทนี่ละเว้ ที่จะไปเรื่อยๆเอ้ยเราเรื่อยๆไม่ไปยืนที่บ้านไปดูเลี้ยงก็มีมี
Saya macam lu, nama saya sangat ramai dua hari. Mereka usah tangan ni dalam ini apa? Apa gaya? Awak saya tengah, ibu ayah ni dia sura apa rumah di naibu. Juli biar dia naik soino. Ini ambil tu bila mayat hebe. Apa dia naro? Mayat hebe juga, tukan tangan ni pilih bongnya de. Pilih ni kumang to. Tukan tangan ni macam apa? Nampak tu rumah yang biasa bi, ada nak lepas pilih ni. Yang tuh ni masa dah lupa, lupa mesti kaya no. Tuh, bapa lu lumia buo. Lulai maga, lupa sudah cicak dah beli mami. Tuh lumia mahu ini nama, yau yau garut tiba abe. Apo, amika aku payah tak beli. Apo perlu lu tiba lagi? Kalau lumai nak kau ga, tu zaman lagi sura. Tersa buat kuku ku, jauh nabi bo. Namu, apo lu lu lucu deh, sekarang beli apa sih deh? Lu dia sih dah tua lu dok we. Okay, Pak Poli. Kita lihat ABM biru. Masa jual lagi bau mai. Kamu ini moga senai deka. Ayah mai yang ni dek kau mahu cakap mian lagi damu. Si lelaki ni kata guna pihak apa ni? Lizu, apa yang lalu ni ale? Ah, Papa. Kau mahu cakap, anda seni dek sanggup cian lelaki ni pihak ni deka mah? Kamu le, siapa dah yaya apa ni? Ini pihak dek pisang tapi yang tau. ทางกูอยากเลี้ยงเด็กคนนี้เรื่องอะไรคือกูอยากได้ยามาพี่เอ๋อยู่ยากูก็เส้นร้านให้ดูถ้าเสียจะเป็นเรื่องยาวหลักแค่ไหนจะเป็นเสียตาสูงก็พี่เอ๋อยามาชี้เลยอยากดูยาตาเลยกูเจอที่พี่เอ๋อนี่มาสูงทับีก็เส้นร้านให้ดูจะเก็บยามพี่ปลาอะไรยามาอายุตัดอุ่นเนี่ยจะเป็นเสียบ่บ่าวเองจะเป็นเสียตาชี้ยากก็อายุตัดจีอุ้มเอาหนี้กูแล้วอยากด้วยส่งแค่ไหนจะเก็บยังก็กูมองนี่อ่ะ เสรีเปียจีก็ไม่ในเพียสิบีแต่หน้าตาก็ชอบไม่เอจาวเบี้ยวสุดละกูอุ้มเอาหนีก็เปียแทงก็กระด้างจะเป็นรู้ก็จะจีอุ้มเอาหนีอาที่ต้องขับีนี่มีอุศเนนให้เสียใจไปเลยโทรเชียงมังก็โมเลยจะจีก็รอทำไมยินให้ดูไอ้เอามาชินเองแค่ไปเลยงั้นโมเน่ทำไมยินรู้ก็จะจีอุ้มเอาหนีแทงก็เปียตาเลยขามาจะเป็นเสียดานที่เอากันเลยแต่หน้าเนี่ยสีจบีรอชิวากูทุนอะไรเดาเช้า ทำไมยังไม่งมงายเอาไปเล่นงานเลยเจ้าตัวไปเลยจริงว่ากูทุนได้เจ็บแค่ไหนยามูแต่ยังสนุกเลยแต่ไม่ชวนนายจ้าไปนี่ยามาเรียนไปลู่เรียนนี่เจ้าไปเลยแต่จีตอนนั้นเขาเข้ามาในพิธาแต่จีเอาเข้ามาอยู่ยังเลยตัวเริ่มมาไหมเขามีอะไรกูไปมีสิ่งมาเข้าด้วยไหมกูรอพยายามไปกูไม่ทางนี้จ้าไปคุยด้าไม่ยอมเสียงละอาไปเนี่ยมีสิ่งมาเข้าไปไหมอันนั้นมีอะไรไปเนี่ยมีสิ่งกว่า อะไรมีกันยันนารีกว่าที่สับพังมีไม่สิ่งเดียวกันยังขมยังกับมูลมีว่าเขาบาปุตจีอะขมยังรู้กับมูลไม่จีเอจูนี่พี่นี่รักตีเอล่ะขมยังรู้กับอุศาสตร์นี่พี่นี่จับไปมูลมีเลยอยู่ได้มีมาอดูนี่ได้ยันนารีเบสิงละอาคุยไม่พิวเลยจะเป็นกับบุรีเรื่องเมื่อสุรางาตีเลยอาเตจินเตเบสิอาหัวเตจินเตเบสิอารู้เรื่องมีไปในยันนารีอาได้มีกันยันนารีกูรออันนี้มาดูเอลเทโกมีเอาสิยาบุอาเบสกันนี่ เป็นเรามาคุยมีเรื่องสุดเลยสิค่ะเรื่องเสียบุษย์สิล่ะสักเก็บยังก็แต่จีอุ้มเอาหนีไปเรื่องสกาวเรโก้จะเป็นเสียบุษย์ก็พาตาเป็นยาอะไรเด็กเข้ามาจะเป็นเสียบุษย์ยังไม่น่าจะคุ้นกันนี่เองตัวบีข้ามาเฉยๆทะเลชาวลมพี่ก็เสียดูค่ะอุ้มเอาหนีเองยิ่งว่ากูพี่ไล่ไปเลยแต่ในเปียงว่ากันนี่มีเพื่อนตาเลยใช่ไหมไอ้หมอเด็กก็เป็นเด็กบอกกันนี่จะเป็นจุนอวีรอกเขาเส้นอะไร กูมาช่วยเลือดเหงาอย่าหาเนี่ยเอาออกมาเลือดเนี่ยพี่ตัวบีจะเป็นเสบ่จีเอ้ากูก็หาที่กันเนี่ยพี่ตัวบาร์เลยยี่จีบอกมาแล้วมาตัวจะรักใครเด็กกูมาช่วยเลือดชามูก็เอารุ่นเลี้ยงลาบาร์เลยจะเป็นด้วยบีแต่ในมองในใจไม่อยากเลยเพ่กูมาช่วยเลือดเช้าเอามาเอาตรงยงเล็กของจ้าบาร์บีเช่นนี้มาเห็นเราละมูถ้าพี่บอกพี่สิเนี่ยจะเลือดกูเส้นลายสิกูยี่เดี๋ยวมาช่วยพี่ก็คงเห็นตัวเด็กกูมาช่วยกู แต่ไม่ชวนนายเนี่ยจากันนี่งั้นโมก็จะเอ็ดเอาในจีนี้มีบ้างเลยกูมาช่วยก็แต่ไม่อยากได้แมวทายที่ไม่ใช่เจ้างั้นโมก็ติดส่งพี่ไปเลยกูมาช่วยยังไม่ได้ก็ดีใจยังยังไม่ไหวดีดีเงี้ยเงี้ยเนี่ยเขามีแต่ตอนเล่นเล่นเนี่ยทุกคนตอนเล่นปงก็ไอ้ไม่อยากชินดีเอาเกิดดูพี่ไหนไปเลยถ้าเป็นเรื่องเมียตอนเล่นสักเก็บเงาเลยบีจะเป็นเสบ่บ่าวเองจะเป็นเสตาชี้เอาดูเลยเขาจะชอบกูจะชอบในพี่บี แต่จีก็มองนี่เองเสียมีก็แล้วมาด้วยจังสิ่งนี้พะบีให้ต้องขยันขยันยาบีจีว่ากูจะนั่นเองพี่แข่งทายาดามูเข
刚刚才下个，阿达见面的日子，我忙的啊，都没人家会发他言的，哦，很我追你吧嘞。哦，没老板的毛球，我没得办的。老张奶奶呢？喊个老婆喊面的来过生日，有讲不过，我毛球也查到个，大家你会变大比，过生日有讲哈，你不过六千找到来钱吗？这老内等你的哥哥家来呀吧嘞。红姐一说比，这老内等你都。 ยังไงเลยเราตลอดเดินทางตามไปเลยนะไปวันเจ็ดคืนเลยยังจะตามไปทุกเช้ามาไปอาบีลล่าหลานในใจเลยสิบแปดแต่ในกูจะไล่ยาดามูกูมาช่วยก็ทำไมยังกูไปขโมยกูทำไมทับไปตัวงั้นโมกันเลยไอ้น้องพักกูทับไปบ้างเลยไรไรเนี่ยสามารถไปอาบีเข้าไล่เดือดนะแต่ในกูจะไล่ยาดามูงั้นโมเล่นนักกูเล่นจีไรเดียกมากูมาช่วยอ่ะยังมีมามาดูทางเลียดาดูไล่ยาบ้างเลยทำไมยังไงรู้ เป็นอะไรพี่นี่บ้าบีจะเป็นเสด็จอะไรกันงั้นบอกกูมีด้วยตาจ้าบีแต่นั่นเป็นเพียงแค่ข้าพี่ไล่ล่าจ้ารามูอโมเลอะไรนี่ยากันนี่อเมียนพี่ยาบ้าเลยเสด็จนั่นเดินด้วยกันสุนยามีเป็นอินทันนิดลูมีข้องวยเลยกันเลยกางเงยยังกูเลยไล่เดินในจ้ารากูเลยอโมมีด้วยไล่ยาบ้าเลยอพ่อก็ใส่บุตรเลยจะเป็นเสด็จอะไรกันนี่ยาเนี่ยมาชินิดามูยากูมาเปลี่ยนเยอะเลยน้องจะอยากไปกูพี่ยาบ้าเลยน้องจะอยากกูยาวเด็กข้ามา เรื่องหลงอ่ะมีดาวมีโยนในดวงห้องดาวในบีมีก็เรียกพ่อในบ้านบีอโมยยี่เนี่ยมาเลยนี่ไงเนี่ยแค่สารยาบีเยี่ยยี่รู้กันเลยแต่ตอนนี้สิจานีบ้านเลยเราจะเล่นยังกูชอบไปไล่เด็กข้ามาจังสองนี่ยามาดูดูกูจะวิ่งย้อมยาชีเนี่ยกูบ้าดูกูมีอะไรยามาพอกูเด็กกูโดนตัวไล่ไปกูบ้าว่ากันเล่นยังกูดูสิโชคกูยาวเด็กข้ามาเล่นยังมียาโรเบ้เอ็มเอาหนีไปเลย อาโก้ยังเลยนี่อาชาบูอาแค่ตัวนี้วะเลยยี่สิบตั้งกูจ้าเนี่ยอะไรเจ้ายี่สาลาเก็บอะไรยี่ดีเนี่ยมายี่สิบจังไม่ได้ไหนนะเจ้ายี่แต่ใจอาโก้เสนอว่าเนี่ยตัวนี้ยาบาร์เลยยี่นี่เดือนเนี่ยช่วงนี้รามูนี่ยังโก้เก่าเด็กก็ค่อยๆเนี่ยตัวนี้ยาเลยจ้ากันนี่เชื่อชอบกันเล่นเข้าคุยจ้าตัวบาร์เลยอาอาเจ้าหนุนอาเจ้าหนีตัวยี่เนี่ยน่าเล่นมาลุ้นแต่ในกูจ้าอย่ารามู ยังหลงกูอัตตาพูดจีไรเด็กข้ามานับเป็นมาโมโซดูเท่าไหร่นี่เด็กมิวตาจีเด็กกูยินดีไรยาบาร์เลยข้ามังกูตั้งแต่ยังเป็นทารีนักขโมยสัตว์เนี่ยมิวตาจีเอาไว้ป้องสาบเอาฮะเช็คให้มีนี่มิวตาเรื่องเส้นนี่เด็กป้องเส้นนี่ดูนี่ได้เจ้าขโมยยังใส่เทมาตันยังใส่เวลาบีโอ้ดูทารามีพิเศษมาเบ้มิวตาจีก็ขโมยยังไม่น่าเสียกูเจี๊ยยังกว่าจะเกิดทุบไปไล่ไปเลยเกาหลียังตายแล้ว จะน้องน้องมาไหมน้องมาเปล่าเจ๊ยังเดาไรโอเคมิวตาจีเหรอสกาเดฮะอโมรู้เปล่าส่วนนี้เรื่องเลี้ยงเลี้ยงได้เนี่ยไม่ดูเว่ยเว้ยนี่ได้เจ้ามีดีลุงมิวพี่เจ้าไม่รู้ตัวเลยเจ๊ก็อารมณ์งั้นนี่รามูอโมรู้ตาจีเหรอเลี้ยงก็เจ๊ยังกว่ากูอยู่บีอายาไปยามอตาไล่ไปเลยไม่อยากช่วยเลยบีโร่ใช่แล้วจูดอะไรพี่ อ่ะมิวตาจีงไอ้เปล่าเลยค่ะมาอาเจนี่ได้ยาไปชิลากูจีไลมีบาร์เลยแต่ยังด้วยโอมียาสีทาเรนี่ยาฮะเชิดตลงพี่นี่ท่าเช้าเชิดตลงโยโจ้ตาลายพี่เดลูน้ำมูกาด้วยไลมีบาร์เลยวิดาวด้วยทุนี่ท่าเช้านี่เนี่ยนี่เรนี่ยากูอดีตชาจีไลเด็กค่ะมาโซโซนี่เดจากตาเนี่ยยังกูตีทามีไลบาร์เลยกูย้อนนี่เรนี่ยาฮะน้องจะย้อนนี่ยากูพี่เช้าน้ำมูตีไลบาร์เลย กูเรียมาเมื่อตอนเด็กกูก็ทำไม่ได้เลยอะตอนเลยดูแต่ดูแต่เรื่องเนี้ยยี่สิบแต่งกูจ้าเนี่ยยาวไปจะน้องไปยังไหนอะไรไม่ได้ลงจากที่ใจเรื่องเนี้ยมายังไหนเลยไม่ได้ยังไหนอะโลจะพี่ก็ไม่กังเลยพี่จะน้องพูดอ่ะพ่อเขาด้วยไม่ดีละไม่พ่อกูอารมณ์ไม่ดีบุจ่ายกันหรอพี่ว่าไม่ใช่หรอบุดูแลไม่ใช่หรอบุเสรีเลยแต่ซาดีพี่ตาบี พี่อาโมยยี่เนี่ยมาวันนี้จะเข้มยี่จริงอ่ะแต่ไล่ไล่ได้ลาบาร์เลยอ่ะพี่รู้เลยกันเลยจะเป็นกับบุรีอ่ะเสรีจีโอพี่ปีรอยันอะไรอยู่ด้วยจ้าบีจ้าเรื่องกูเลยไม่ชอบพี่สิไล่จ้าบีจะน้อยเหยียบผู้เลยเดี๋ยวจะล่าเช่นนั้นมาตีเราผู้เป็นอะไรกับป้ามาตาผู้กว่าไม่เหยียบผู้เราไม่พี่เราผู้ที่น่ารู้ไว้มาดูดูสโลไม่เดี๋ยวไปชิโร่เลยพี่อา Tak, tak sok ui ya. Oh, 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 sah sah lah.
后天讲哩。别，那咋办呢？明我爸爸没来吧不？明天起早个，那早早答应，别来麻烦。就阿里也没洗澡不说，这话陪我变也麻烦。哎，变老了没学不过。明天阿鲁个不花钱没度假不？阿鲁西马嘞，没差哪不？乌伊罗西马嘞，没内巴乌呀。这话起早个，陪老老变搞麻烦乌伊。那东里也输赢。刚不给你批到吧里面，好给喂。姑娘，我要去你的嘛，东里也开始比喽，那么多啥泥巴嘞？其他个同学们都代表跟啥表来话呗？就咱那个，没有大几代的也得快到位个嘞个。啥人没得钱没事呗？一帮多家里太难见批发嘞，老太都家家家着，自家表嫂你家嘞，但你个家里也多嘞，一代代没有大几个来呗，不都个嘛，面对也见批发嘞。这个表示你家的，没得明天没得路也等你过家也多嘞。说这个我们没干哪么来吧？这个等你看，叫你也面貌太棒你的路，我没听明白嘞。我没爱说等你呀哈，照片再不拍到嘞，马交警爱说见没事呗。有年一说看，女天的一个多，老太头家来的可变皮巴嘞。讲嘞，今天明天也了没？马路嘞，厂里也过大也了没？明我别没报给嘛，别家瑞气的，俺能来开，别，俺能过来开。苗大姐也别打来是假的账，还让俺的阿面他比来打开吧嘞。苗大姐个米包多，老干的阿米来你也多嘞，谁老干那姐姐没洗了那么，那么来今天多吧嘞。问个把来过来嘛，我问你条短汉里的苗大爷那过来人，我家没马背，看起来的哥哥要打开吧嘞。阿看姐姐的嘛，米豆的家头那拉姆，那天你那边，阿妹那大爷那里家嘞，对面那边嘞，路途的要的嘞嘛没事呗，来三年在那边嘞。干，弟妈子，阿苗大姐个，你家那哥哥都回来的卡，叫个来帮忙点他嘞，虽然新路老的熟呢，新路老熬些事，叫偏的先帮忙点他嘞，来我爷的那面，叫咱们的苗的哥面对来也罢嘞。学生都多哈，阿婆被别开的，阿妈这边上来的新女照片没了，阿母家追来咪咪，有的也参加个，都有的得呢，不参加可多来吧嘞。没人顾碰面的呀嘞，新女照呢也拿瑞卡，皮也表带了，没弄表内的你也卡别讲哩。咦，他说怎弄个？皮表带的我养你来了，好了屋里，好点讲哩。阿里新娘呢？也拿瑞哥，你要干的水平知道没？陪我去嘛嘞，乌鸡。明阿爸偏老低级伢了嘞，低级老多嘛好吧不？陪阿表们洗了嘛，收了吧。今年阿妈爸妈洗嘛好多不讲嘞。哥哥，明知老话未啦？好个乌鸡。哎，大叔，阿那过来开杯咯。苗大姐，那干的这下么过来来人？这你阿哥一样嘛咯？姑娘把俺的家里的领养过，面对了哑巴的，先把古巴过面对哑巴，面谢也多。苗大姐表来带领养过你的古巴娃西亚过，来偏偏七个大娃的。你领养过没面对哑的吗？也多咋个比么？领养个俺龙苏下你吧的，领养过没几米时间，你龙过来那家人呢？古巴娃西过小大来吧的，古巴娃西过要得看吗？苗大姐个。老家人上东来打木，我偏买个这些牛头的大皮，来家打娃嘞。咦，皮呀皮呀，来家你阿家人来打皮，把我整个进来点看嘛，这边从那边帮你那边点点的，那我的狗皮内巴嘞。而且阿头你阿哈，娘家伢的稀开了你阿皮草，阿莫地来巴嘞。你的你阿哥大爷明明没地拉草，这老爷皮肤都白塌皮。现在带我上哪开吧嘞？到家下午也看嘛，这边从那边要把你拉过，对他来米吧嘞。我咋给嘛呗？谁从你这边看的呢？带你来过米的来呀，那么，那么嘞，龙表现大吧嘞？我还轮到嘞，带你来的是个阿丁阿小大开吧嘞？带你嘛，看那个其他的没有对面过米的来呀，那么阿达大吧嘞？到嘞。阿姑，你阿姑不落靠巴的嘞？阿爸，
Tama ho pelu kholai de. Pya. Ma le lu kholai da le. Ngaye ji am lu ba ne apha ye. Chano ga do le the tamya ji nge ba de pya. Ko do ye ma lu do le lu kholai da ba. Ko yo go le ma ne ma pya ji ba au shin. Pya. Myo tami pya lai de saka chao. Ma mo le ko go pya mi lo chi mi ba de. Shou twa ga mwe sa ni de ye pya ko min lai ya de kai ma.那么嘞，一路推两段玩。妈，妈是哪边？是的，看哪上了。苗子咪讲，跟那个阿妈差别，两把过得大把嘞。看哪家嘛，那个娃子大是的，今晚的才过有来比，我们过不来把嘞。苗子咪也来听讲，今晚过有来比，这边的闹，小妹啥讲，我追你把嘞。下几天我追你嘞，我们过，苗子咪讲，咱们来的路今年嘞没来把嘞。阿爸噶，不要噶嘞，不要不要噶吧。阿家父，你那嘛不要不要说了，来没事不？不要。阿姑，就那样的你阿噶，陪你阿来不要？哪种的你阿噶？不过呢，我家的嘛吧，家里噶罗，奶奶奶奶，马路噶里留家罗，爱上一年的嘛你啦。姑爹嘛，你看开的嘛，现在奶奶在家里都听没听到嘞？姑爹噶出来嘞，谁马路？我们也要你爸比，这边问你那个学他们那家多嘞，这边漂亮个，这看了你爸陪你爸比，那带起带瑞个，那个你爸担心你多嘞，阿大爷个咯，没差比我们有大你爸比，你爷他爷在身上面来那家，你这样没得没有过大比，阿身边的路道，爷他上当倒霉路，谁过来帮嘞？今年阿奶你送个，没有来呀？你家多么的不？不过说人哦，我太不你们，两年老家人，又没白表。你爷他爷、三爷、大爷都看上你了吧？你来过那个家人，大人嘛几个对来没？大人嘛几个养人哦，不过大没干过，那大不了死的。表，干啥了？把来表。阿爸，怎么我弄你来了？没好把我表，弄下吧不？就弄这干么地了吧？我还过大多少？这妈嘞，身边上没身边人呢。苗子明啊，身边些还呢，我讲你了么？我么嘞，哎，你啊讲你，哎，面太大呗。来过那个照片个？苗子明表嘞，大人嘛是个，要领着人呢，阿玲啊，小拉开吧嘞。你莫在这浪嘛啥的咪？来过那个拍照个小拉开的嘛？人家扫嘛，大人嘛是你啊个，要拉开吧嘞。大人嘛是不嘛，到那里家嘞，压力哈。阿苗子咪表嘞，卡片来没？手臂，阿毛来对来咪吧嘞。但等下这个门面不嘞，阿毛，等下这二片来咪吧嘞。大人嘛被嘛送大人，阿他咪阿家过来打来到嘞，也没被阿毛，阿毛来谁家家打吧嘞？人家忙也等人嘛，家己的时间也被阿毛，不过过大路上张妹表叔来看嘛，阿他妈这个阿毛过等他来找，不过没有过靠上大概吧嘞，不过没有过要来看嘛。沙朗龙那唱，原来他们三个文笔咯，导演啥导演吧嘞？你是阿么西达姆，中央你阿么 A 呀吧嘞？身边的罗导演啥导演？中央罗 A 你阿嘞阿么可，我阿么哈嘞？老早的阿婆阿哥阿罗罗要去打给吧嘞？学毛着学大量片瑞哈，我阿么转，导演啥导不转？身边中央阿瑞片拉开吧嘞？前面一年的读这个。都将个伢来找你个别别到嘞，不都干嘛用这么气炸吧？我个毛啊！身边的那导演啥大都得要撇他，咱们他给炸吧嘞！我个毛也在哈不老气讲过嘞，不都嘛没得的喽？我个毛个人家嘞没得了吧？中央嘛那边，中央啥当的下来我个毛哈，小家伙那脾气拉拉叫，而且俺老导演啥当那真没事了呗？拍呀就拍呀，咱们来两年也下吧嘞！那个人那条得苦呢？如果把那些的也当门来看嘛，皮亚表在过过来面对不给的，我们没得好。不过苗家皮亚几个没养米，俺过来的那亚妈在送你那个，远面开家亚巴嘞。我们没个，从那天开的皮亚表养的亚妈，刚下进来路来表叔开不拉桥，都在送来一层下，都也啥的才没撇的。皮亚表亚是亚个他家在那间撇来嘛嘞，皮亚表在一间什么西道？我们莫聊到地方了没？前面一年的都来啊！像俺院的皮表带一张过，
ဘာကြီးလဲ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 ဘာကြီးလ